เอฟซีเสียงแตก เมื่อบอสโจจะเชิญศิลปินเสียงไหลขึ้นเวทีสาวน้อย เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เมื่อบ่โดนบ่นาน เมื่อบ่กี่ชั่วโมงที่ผ่านมาครับพี่น้อง ทางด้านบอสโจเพิ่นได้ประกาศออกมาแบบนี้ครับ เฮาสิเอาลูกสาวยี่หวาคนดังทางโซเชียลมาโชว์ตัว ถือโอกาสฝากพี่ฝากน้องบนเวทีสาวน้อย ทั้งเฮาสิเอาอีเวอร์มานำ มันมีปัญหาหยังแบบใด เดี๋ยวค่อยไปเจอกัน บ่าย 4 โมงที่ร้อยเอ็ด เพิ่นลงวันที่ผิดนะครับเด้อ มันสิเป็นวันที่มื้ออื่นพุ้น ไอ้คิวงานวันของจังหวัดร้อยเอ็ด เพิ่นลงไว้ว่าวันที่ 20 พะนะ โอเคเพื่อน ก็มีคนไปคอมเมนต์ มีหลากหลายความคิดเห็นเนาะ พี่น้องมิตรหมอแคนแฟนหมอลำ หลายคนก็เสียงแตก บอกว่าเอามาเฮ็ดหยัง เอามาเป็นกระแส กะความคิดของคนแต่ละคนก็บ่คือกันเนาะ ทางด้านบอสโจ ถ้าผู้ใดได้เบิ่ง ผู้ใดได้ติดตาม ผู้ใดได้อันนี้ หยังครับ ติดตามลาวโดยตลอดมานี่ เฮาสิได้เห็นว่า สิ่งใดที่มันเป็นประเด็น สิ่งใดที่กำลังฮิต สิ่งใดที่กำลังฮอตนี่ เพิ่นสิแล่นไปนำหม่องหั้น เพิ่นสิเฮ็ดไปนำหม่องหั้น นั่นคือครับ กระแส ศิลปินอย่างน้องยี่หวาเช่นเดียวกันครับ หน้าตาเป็นมาเป็นไปจั่งใด เดี๋ยวผมเอาให้เบิ่งนะครับเด้อ นี่ ที่เป็นประเด็นทางด้านโซเชียลของหมอลำหนึ่งเพชรเมืองชัย หมอลำทางก่ำชัยภูมิ ที่ว่าเป็นนักร้องเสียงไหล เสียงเลาะ เสียงลองนั่นละ ตีข่าวเป็นข่าวเป็นอันนี้กันว่าบ่สมค่าจ้าง บ่สมราคาค่าจ้าง เอานักร้องแบบนี้มา แม่นหยังบอสโจได้เอามา ส่วนหนึ่งคือ คนกำลังเป็นกระแสนิยม เอาหยังครับ เอาความเป็นกระแสในด้านลบนี่ล่ะ มาให้เป็นพลังบวก อย่างสาวน้อยเพชรบ้านแพง เป็นหมอลำวงใหญ่ เป็นหมอลำที่มีชื่อเสียง ตัวนี้ นั่นคือบริบทส่วนหนึ่งครับ เอามาเพื่อให้เกิดแสง เอามาเพื่อให้เกิดข้อเปรียบเทียบ เพื่อหยังครับ เพื่อให้เด็กน้อยนี่ เกิดความเข้มแข็ง เมื่อมันผิดพลาด ถ้าผู้หลักผู้ใหญ่ให้โอกาส และมอบโอกาสดีๆ ให้ฝึกอบรมสั่งสอน อายุก็ยังน้อยๆ อยู่ หลายคนก็ว่า มาเป็นหมอลำได้จั่งใด มาเป็นนักร้องได้จั่งใด เสียงเลาะเสียงลอง พี่น้องเบิ่งหลายๆ ผู้หลายๆ คนครับ ศิลปินในแวดวงการหมอลำหลายคน ร้องแรกๆ ขึ้นเวทีใหม่ๆ มันยังบ่ทันคล่อง ยังบ่ทันกล้า มันก็เกิดหยังครับ ความประหม่า เกิดความประหม่า เกิดความบ่มั่นใจ ด้วยความเป็นเด็กน้อยส่วนหนึ่งครับ ประสบการณ์ทางด้านบนเวทีนี่ยังบ่ทันเจน ก็มีความประหม่า เสียงก็ต้องไหลเลาะไหลลองเป็นธรรมดา มันสามารถที่จะปรับเปลี่ยน มันสามารถที่สิแก้ไขกันได้ นี่ล่ะ บอสโจเพิ่นเห็นโอกาสตรงนี้ล่ะครับ อีกอย่างหนึ่งเพิ่นก็เป็นเสี่ยวฮักเสี่ยวแพงกัน มีอิหยังก็ซ่อยเหลือเจือจานกัน ไอ้พอสิซ่อยกันได้ก็ซ่อย เพราะตอนนี้ถือว่า ถูกโจมตีไปในด้านลบซะเป็นส่วนมาก ทางด้านบอสโจก็ใจกว้างใจสปอร์ต ก็มาเบิ่งกันครับ ผมว่าเชื่อว่าคนไปเบิ่งหลายแน่นอน บ่ว่าคนที่จะไปคอมเมนต์นี่ก็ต้องติดตามไปเบิ่งแน่นอน เป็นเด็กน้อยผู้หนึ่งผู้เดียวครับ มันบ่แม่นเด็กอันหยังครับ มันบ่แม่นศิลปิน ขนาดศิลปินที่เจนเวทีคร่อมวอดบนเวทีบางครั้งบางเทื่อ มันก็ยังเสียงเลาะเสียงไหลได้ มันก็ไหลเลาะไหลลองได้เช่นเดียวกัน มันอยู่กับเวลาและโอกาสนั้นๆ ครับ มันบ่ได้เป๊ะทุกครั้งไป ถือว่าเป็นเด็กน้อยรุ่นใหม่ เข้ามาสู่วงการใหม่ๆ ก็มีเสียงไหลเป็นธรรมดา ก็เป็นกำลังใจให้กันดีกว่าพี่น้อง เป็นกำลังใจให้กันดีกว่า เบิ่งไปว่า จากนักร้องเสียงไหลนี่ จากนักร้องเสียงไหลในมื้อนี้ มื้อหน้าอาจจะเป็นนักร้องที่มีคุณภาพก็เป็นไปได้ อย่ามองข้ามในจุดนี้ครับ คนเฮามันสามารถพัฒนาได้ ทางด้านเจ้าของคณะเพิ่นก็ออกมาโพสต์ ออกมาโพสต์ ออกมาเว้า ออกมาประกาศ เกี่ยวกับลูกสาวเพิ่นนี่ล่ะ สิปั้นผู้อื่นก็ปั้นมาเบิดแล้ว ลองมาปั้นลูกเจ้าของเบิ่งนี่ มันดังแล้วมันจั่งสิบ่หนีจากวง ปั้นผู้อื่นดังแล้วก็ไป นี่คือคอนเซปต์ของบอสโจ แต่กี้แต่ก่อนครับ ทางด้านผู้บริหารหนึ่งเพชรเมืองชัยเพิ่นก็เอาบริบทแบบนี้มาใช้เช่นเดียวกัน ปั้นผู้อื่นดังแล้วก็ไป มันสู้ปั้นลูกสาวเจ้าของบ่ได้ อย่างเพจที่มีชื่อว่าเกียรติ ข่าวเกียรติชัยภูมิ เพิ่นก็ได้ประกาศ เห็นบ่ครับ แบบนี้แหละครับ น้องยี่หวา ดาวรุ่งเสียงไหล วัย 14 ปี ลูกสาวหัวหน้าวงหนึ่งเพชรเมืองชัย เตรียมขึ้นเวทีใหญ่ครั้งสำคัญ หลังคลิปเสียงไหลกลายเป็นไวรัล กระแสแรงชั่วข้ามคืน นี่ล่ะ คนเฮามันสิเด่น มันสิดัง มันสิปังไปหน้า มันก็ย่อมมีข้อผิดพลาด เอาหยังครับ เอาข้อผิดพลาดนี่ละ ข้อผิดพลาดจากมื้อนี้ พัฒนาโต พัฒนาเจ้าของ ไปสู่อนาคตข้างหน้าอันสดใส เอา สำหรับคลิปนี้ครับ ฝากต้อนเอาไว้แต่เพียงส่ำนี้ มื้อแลงอย่าลืมอย่าพลาดครับ สาวน้อยเพชรบ้านแพง อยู่ที่สนามเทศบาลอำเภอบ้านกรวดเนาะพี่น้องเนาะ เป็นงานชมฟรีไลฟ์สดให้พี่น้องเบิ่งฟรีเช่นเดียวกัน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม